హాయ్ అండి, నా పేరు ఆనంద్. ధరంవీర్ డైరీ ఫామ్ కర్నాల్, హర్యానా. నేను ఇక్కడ యాజ్ ఎ మేనేజర్గా వర్క్ చేస్తా. మీరు చూస్తున్న ఈ గేదెలు 10 గేదెలు హర్యానా నుంచి హైదరాబాద్ పంపించబడింది. ప్రతి గేదెది ప్రైస్ ఇండివిజువల్గా మెన్షన్ చేయబడింది, మీరు చూసుకోవచ్చు. ఇందులో తక్కువ అయితే 1,00,000, మరి ఎక్కువ అయితే 1,40,000. సో ఓవరాల్ 13,50,000కు ఇక్కడి నుంచి హైదరాబాద్ పంపించబడింది. ఇందులో 10 గేదెలు, 10 దూడలు, ట్రాన్స్పోర్ట్, వీటిలకు ట్రాన్స్పోర్ట్ల దానా, గడ్డి, సప్లిమెంట్ విత్ లేబర్ అంతా ఇంక్లూడ్ చేసి 13,50,000కు హైదరాబాద్ పంపించబడింది. ఒక్కొక్క గేదె మిల్క్ కెపాసిటీ వచ్చేసి 11 లీటర్ నుంచి 16 లీటర్ల దాకా. మేము రైతుకు 130 లీటర్ల గ్యారంటీతో ఇప్పించబడింది. చూసుకోవచ్చు, క్వాలిటీ, బ్యూటీ, హెల్త్, ఇవన్నీ సెకండ్ నుంచి ఫోర్త్ లాక్టేషన్. ఈ లాక్టేషన్ అడ్మిట్లోనే ఉన్నాయి. సో ఎవరికి ఇటువంటి లోడ్ కావాలంటే నా నంబర్ డిస్ప్లే అవుతుంది, నా నెంబర్కి కాల్ చేయొచ్చు. మా ఫామ్లో ఆల్వేస్ 20-25 బఫెలో ఉంటాయి ఆల్వేస్. సో ఇక్కడ మీకు నచ్చకపోతే మేము రైతు దగ్గరికి తీసుకువెళ్ళి రైతు దగ్గరికి వెళ్ళిపిస్తాం. ఫుడ్ అయినా అకామిడేషన్ అయినా నో ప్రాబ్లం అండి, అంతా ఇక్కడ మేమే అరేంజ్ చేస్తాం. మంచి గేదెల సెలెక్షన్ చేయించే గ్యారంటీ మాది. గేదెల సెలెక్షన్ తర్వాత ఇక్కడ నుండి మీ ఇంటి దాకా సేఫ్గా పంపించే బాధ్యత నాది. లోడ్ ఎంబడ 2 లేబర్లు వస్తారు, వాళ్ళకు 10 to 15 years ఎక్స్పీరియన్స్. లోడ్ మీ ఇంటికాడ దిగిన తర్వాత ఏదైతే పాల గ్యారంటీ నేను చెప్పినో, ఏదైతే పాల గ్యారంటీ నేను తీసుకుంటున్నాను, నా లేబర్లు 10 days 7 days అక్కడ మీ దగ్గర ఉండి ఆ పాలను మీకు చూపించి తర్వాత నాకు కంచెలు వెళ్తారు. చూసుకోవచ్చండి మీరు లోడింగ్ ప్రాసెస్, దాంట్లో కావాల్సిన ట్రాన్స్పోర్ట్లో కావాల్సిన దానా, గడ్డి, ఇదంతా లోడ్ ఎట్లా చేస్తామో మేము గేదెలను అయితే రైతుల దగ్గర కొంటాం. మా వచ్చే రైతులకు రైతుల దగ్గరనే కొనిస్తాం. మేము మండీలో కొనం. మండీలో ఫ్రాడ్ ఎక్కువ. అక్కడ ఏంటంటే పాలు ఆపుతారు, పాలు ఆపి చూపిస్తారు, దూడని చేంజ్ చేస్తారు. కానీ రైతుల దగ్గర అక్కడ కాదు, మన దగ్గర 2-3 times మిల్కింగ్ చూసి కొంటాం. So I request you all who want to purchase Murrah buffaloes, please visit our farm once. You won't regret it. We are committed for good quality of Murrah buffaloes and their breed. You can see our efforts. Even it was heavy raining here, we had transported the buffaloes on our risk because the farmer needed buffaloes on urgent basis. Thank you for watching.